హాయ్ గైస్, వెల్కమ్ టు SpandanaKushalvlogs. మేము చాలా రోజుల నుంచి ఇంకా మంచి ల్యాప్టాప్ కొందాము అని చెప్పేసి అనుకుంటున్నాము. బాగా సెర్చ్ చేసినాం ఇంటర్నెట్లో. అన్నిటికంటే బెస్ట్ ఫీచర్స్ నాకు లెనోవో లెగియోన్ ల్యాప్టాప్లో కనిపించినాయి. అమెజాన్లో ఒక 5 to 6 days సెర్చ్ చేసినాం అనమాట, మంచి ల్యాప్టాప్ కొందామని. అంటే గేమింగ్ ల్యాప్టాప్ కావాలి, మా హస్బెండ్కి గేమ్స్ అంటే ఇష్టము. సో గేమింగ్ ల్యాప్టాప్ కొందామని చెప్పేసి, అండ్ మోరోవర్ ఎక్కువ స్టోరేజ్ ఉన్నది కావాలి అని అనుకున్నాము. సో బాగా సెర్చ్ చేస్తూ ఉంటే మాకు అన్ని రివ్యూస్ అన్నీ చూస్తే లెనోవో లెగియోన్ గేమింగ్ ల్యాప్టాప్ కనిపించింది. సో సో కొనేసినాం అనమాట. సో ఇది అన్బాక్సింగ్ వీడియో చూడండి. సో ఇది లెనోవో లెగియోన్ 5 Pro AMD Ryzen 5800H ఇదనమాట. సో ఇది గేమింగ్ ల్యాప్టాప్. ఇందులో మనకి 32 GB ర్యామ్ ఇచ్చాడు అండ్ 1 TB SSD అండ్ ఎక్స్బాక్స్ గేమ్స్ 3 months వరకు పాస్ ఇచ్చాడనమాట. స్పీడ్ అయితే చాలా బాగుంటుంది. వితిన్ ఫ్రాక్షన్ ఆఫ్ సెకండ్స్ మనకి అప్లోడింగ్ కానీ లేకపోతే డౌన్లోడింగ్ కానీ ఇవన్నీ తొందరగా అయిపోతాయి అన్నమాట. అండ్ మెమొరీ వచ్చేసి 32 GB ర్యామ్. నేను చెప్పిన స్టోరేజ్ ఏమో 1 TB SSD. మెయిన్లీ ఇది గేమింగ్ కోసము. ఇప్పుడు అన్బాక్సింగ్ వీడియో చూస్తున్నారు మీరు. మనకి ఇందులో ఏమేమి వచ్చినాయో చూపిస్తున్నా. సో వారంటీ కార్డ్ ఇచ్చిండు. అండ్ ఇది ఏంటిదో అనుకున్నాం మేము, ఏంది ఇంత పెద్దగా ఉంది అని. చూసేసరికి అది ఛార్జర్ చాలా పెద్దగా ఇచ్చిండు దీనికి. మామూలుగా అయితే చిన్నగా ఉంటుంది కదా ఛార్జర్, ఇది మాత్రం కొంచెం పెద్దగా ఉంది. చూడండి ఎంత పెద్దగా ఉందో ఛార్జర్. ఇంకా 3 months గేమింగ్ పాస్ ఇచ్చిండు అనమాట. కొంచెం వెయిట్ ఉంది ల్యాప్టాప్, లైక్ 2.5 kgs ఉంది. ఇంకా మైక్రోసాఫ్ట్ ఆఫీస్ 2021 ప్రీ ఇన్స్టాల్ చేసి ఉంది అందులోనే. ఇంకా డిస్ప్లే వచ్చేసి 16 inches. ఇంకా స్పీకర్స్ ఏమో డాల్బీ అండి. చూడండి వెనకాల. నాకు దీని డిజైన్ నచ్చింది చాలా అంటే చాలా బాగుంది. కొంచెం బిగ్ స్క్రీన్ అండి. చూడండి సింబల్ చూడండి లెగియోన్ది. బ్రైట్నెస్ కూడా చాలా బాగుంది. లైక్ మనం అడ్జస్ట్ చేసుకోవచ్చు. కాకపోతే మనం ఏ టాస్క్ పర్ఫామ్ చేసినా చాలా స్మూత్గా అనిపిస్తుంది. అండ్ గేమింగ్కి అయితే చాలా అంటే చాలా బాగుంది. చూడండి రైజన్ ఇప్పుడు కనిపిస్తుంది కదా మీకు దూరం నుంచి. ప్రాసెసర్ వచ్చేసి AMD Ryzen 7 5800H. స్క్రీన్ మాత్రం చాలా పెద్దగా అనిపిస్తుంది. లైక్ మామూలు ల్యాప్టాప్స్ కంటే కొంచెం మంచిగా అనిపిస్తుంది. స్క్రీన్ డిస్ప్లే బాగుంది పెద్దగా. ఇది మాకు కాస్ట్ వచ్చేసి 1,25,000 పడింది. యాక్చువల్లీ 1.5
కాకపోతే ఏదో డిస్కౌంట్లో 1.25కి వచ్చింది, 24 యాక్చువల్గా. సో ఇప్పుడే స్టార్ట్ చేసినాము. చూడండి, స్టార్ట్ చేయగానే అక్కడ లైట్స్ డిఫరెంట్ డిఫరెంట్ కలర్స్లో వస్తుంది కీబోర్డ్లో మీరు చూస్తే. మామూలుగా అయితే మనకి కాన్స్టెంట్ ఒక్కటే వైట్ కలర్ లైట్ వస్తుంది. సో ఇది ఏఐ ఇంజిన్ అన్నమాట లోపల, ఎందుకంటే ఫర్ గేమింగ్ అదంతలాగే ఆప్టిమైజ్ చేసుకుంటుంది పర్ఫార్మెన్స్ గేమ్స్కి. అండ్ ఆటో డిటెక్షన్ ఉంది ఇందులో, గేమింగ్ ల్యాప్టాప్ కాబట్టి. సో ఇందులో మెయిన్ ఎందుకు ఈ ల్యాప్టాప్ మేము సెలెక్ట్ చేసుకున్నామంటే, చాలా స్పీడ్గా లైక్ పర్ఫార్మెన్స్ కావాలి మనకి. ఎప్పుడు ఏదైనా ఒకటి చూడాలన్నా, లేకపోతే డౌన్లోడ్ అవ్వాలన్నా, లేకపోతే వీడియోస్ అప్లోడింగ్కి అయినా కానీ ఇది కొంచెం మంచి పర్ఫార్మెన్స్ ఇస్తుంది అని చెప్పేసి మేము ఈ ల్యాప్టాప్ సెలెక్ట్ చేసుకున్నాము. సౌండ్స్ కూడా చూడండి ఆన్ అయింది ల్యాప్టాప్. అండ్ సౌండ్స్ కూడా మామూలుగా కాకుండా డాల్బీ ఉండడం వల్ల రియలిస్టిక్గా అనిపిస్తుంది సౌండ్స్ కూడా. అండ్ 3D ఫీచర్స్ కూడా ఉన్నాయి ఇందులో. దాంతో మనకి చాలా రియలిస్టిక్గా అనిపిస్తున్నాయి సౌండ్స్. ఇంకా ఎక్స్బాక్స్ గేమింగ్ పాస్ ఇచ్చాడని చెప్పాను కదా, మేము గేమ్స్ ఇన్స్టాల్ చేసామన్నమాట. చాలా హై క్వాలిటీ గేమ్స్ డౌన్లోడ్ అయ్యాయి. ఇంకా ఫ్రీ సబ్స్క్రిప్షన్ అనమాట గేమింగ్ పాస్ పర్ మంత్. 3 మంత్స్కి ఇచ్చాడు. సౌండ్స్ మాత్రం డాల్బీ విజన్ కాబట్టి అల్టిమేట్గా ఉన్నాయి. అండ్ 3 years ఆన్ సైట్ వారంటీ ఉంది. అది 18,000కి. అంటే డిఫరెంట్ టైప్స్ ఉన్నాయి. లైక్ 1 year వారంటీ కావాలి అని అంటే అది 4,000కి. అండ్ యాక్సిడెంటల్ డ్యామేజ్కి ఏమో 4,500 అని. అండ్ 3 years వారంటీకి 18,000 అడిగారు. కాకపోతే కొంచెం హెవీగా ఉందండి ల్యాప్టాప్. లైక్ 2.5 kgs ఉంది, నేను చెప్పిన కదా. మనకి ఇందులో ఏమేమి ఇచ్చారు అంటే, ఒక ల్యాప్టాప్ యూజర్ మాన్యువల్ ఇచ్చాడు, ఇంకా పవర్ అడాప్టర్ ఇచ్చారు ఫర్ ఛార్జింగ్. సో ఓపెన్ అయిన తర్వాత మనం కొన్ని సెలెక్ట్ చేసుకోవాలి కదా, లాంగ్వేజ్, అవుట్లుక్కి అవన్నీ చేస్తున్నారు. వారంటీ 10 years ప్లస్ ఉందండి. చాలా బాగుంది ల్యాప్టాప్. మీరు కూడా గేమింగ్ ఇష్టం ఉన్నవాళ్ళు కంపల్సరీ తీసుకోవచ్చు ఈ ల్యాప్టాప్. లైక్ ఫీచర్స్ చాలా బాగున్నాయి, పర్ఫార్మెన్స్ వైజ్ చాలా బాగుంది. సో ఇది లెనోవో లిగియాన్ 5 Pro AMD Ryzen 7 గేమింగ్ ల్యాప్టాప్. గ్రే కలర్ తీసుకున్నాం మేము. సో ఒకసారి
అన్బాక్సింగ్ వీడియో చూపిద్దామని ఈ వీడియో అప్లోడ్ చేస్తున్నాను. ఏదైనా వీడియో ఓపెన్ చేయడం కానీ లేకపోతే డౌన్లోడింగ్ అప్లోడింగ్ కానీ ఫ్రాక్షన్ ఆఫ్ సెకండ్స్లో అయిపోతుంది. అసలు వెయిట్ చేయాల్సిన అవసరం లేకుండా. ఆపరేటింగ్ సిస్టమ్ అయితే విండోస్ 11 బిల్ట్. నాకు వాల్యూ ఫర్ మనీ అనిపించింది. ఇంకా వెరీ గుడ్ మెమొరీ అండ్ డ్యూరబుల్ ప్రోడక్ట్ అని కూడా అనిపిస్తుంది. బ్యాటరీ లైఫ్ కూడా బాగుందండి, మేము ట్రై చేసాము. థ్యాంక్స్ ఫర్ వాచింగ్ ద వీడియో. ప్లీజ్ డూ సబ్స్క్రైబ్ మై ఛానల్.